베를린 교민 임수자 씨가 올해 초 납부한 지난해 사용 가스요금은 약 190만 원. 문제는 올해 가스요금이 너무 올라 내년엔 300만 원 이상 내야 된다는 겁니다. 임 씨는 올 겨울엔 최대한 벽난로를 이용하기로 했습니다. 몇 년 전 벽난로에 한국식 바닥난방 보일러를 설치한 게 신의 한 수가 됐습니다. 이미 장작도 준비해뒀습니다. 2배로 올랐으니까 내년에 어떻게 저기를 할 건지 겨울에 많은 사람들이 정말 고생을 많이 해야 될 것 같아요. 내년 봄에 가스비 때문에. 독일에서 대중교통을 이용하는 방법, 9유로표를 끊는 겁니다. 우리 돈 12,000원짜리 표 한 장이면 한 달 동안 독일 내 모든 대중교통을 이용할 수 있습니다. 러시아의 우크라이나 침공에 따른 에너지 위기를 극복하기 위한 독일 정부의 대책이었지만 다음 달부터 폐지됩니다. Schade, Weshalb? weil es eine günstige Möglichkeit ist, in Deutschland rumzufahren. Und als Rentner habe ich nicht sehr viel Geld. 1리터당 2,400원 정도인 주유소 기름값은 전쟁 초기에 비해 안정적입니다. 하지만 정부 지원금이 폐지되는 다음 달부터 기름값 폭등이 우려됩니다. 독일 정부가 지원해주고 있는 리터당 30센트 보조금도 9월부터는 중단됩니다. 그럼 1리터당 기름값은 3,000원 안팎이 될 것으로 예상돼 서민들의 부담이 가중될 것으로 보입니다. 전쟁발 에너지 위기로 독일을 포함한 유럽의 겨울은 그 어느 때보다 추울 것으로 전망됩니다. 하지만 각국이 내놓은 해법은 현재로선 에너지 절약뿐입니다. 베를린에서 KBS 뉴스 김기수입니다.